มันมีแนวเหยียบอยู่ มีอยู่ข้างหลัง มันมีแนวเหยียบหลังอยู่ เห็นภาพบรรยากาศนี้แล้วหลายคนน้ำตาไหล บอสใหญ่บอสน้อย ซ้อนท้ายกันต้อยๆ ไปส่งที่เฮือน กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกันเช้านี้ อากาศกะฝนตกตลอดคืน ตั้งแต่มื้อคืนนี้ประมาณ 11 โมง ฝนตกฟ้าฮ้องสายไฟขาด เกือบได้นอนตากอากาศสดเมิดคืน ทีแรกเขาเจ้าแจ้งมาว่าฝนตกบ่สามารถทำการซ่อมแปลงสายไฟฟ้าได้เนาะ ฟ้าฮ้องเพียงแต่บาดเดียว บ่ฮู้ว่ามันเกิดฟ้าผ่าหรือบ่ สายไฟแฮงสูงที่ส่งมาหาหมู่บ้านซุมเฮาอยู่นี่ มันได้ขาดลงและตกมาใส่แคมทาง เกิดประกายไฟ ติดอยู่ตลอดเวลา เพราะไฟฟ้ายังเดินอยู่ ฮุ่งเป็นสีแดงๆ แล้วมันก็สิไหม้ลามไปตามหญ้า ยังไคโชคดีว่าคนอยู่แถวนั้น เขาเจ้าเอาบั้งดับเพลิงมาฉีดดับเพลิงไว้ก่อน แต่ว่ามันก็บ่ดับหมด มันดับบริเวณหญ้าอ้อมข้าง แต่ว่าสายไฟมันยังฮุ่งอยู่ มันมีประกายไฟแดงๆ อยู่ ท่านผู้ชม ถ้าผู้ใดเข้าใกล้ก็คือช็อตผู้นั้น มื้อคืนนี้ทั้งข้อยกับแฟนก็ได้เข้าไปเบิ่งเนาะ แล้วเขาแจ้งมาในกลุ่มหมู่บ้านว่า อาจจะได้นอนตากอากาศสดเมิดคืน จะบ่มีไฟให้ใช้ตลอดคืน แต่ว่าเป็นไปเป็นมาด้วยความโชคดีคือจั่งใด หรือว่ามันมีผู้ใดโทรไปหาไฟฟ้าตื่มก็บ่ฮู้ อีกจักคราวประมาณชั่วโมงกว่านี่แหละ 2 ชั่วโมง ไฟฟ้ามาแม่นเขาเจ้ามาแปลง ท่านผู้ชม โชคดีไปเนาะ สาเหตุก็เกิดมาจากหยัง สาเหตุก็คือเกิดมาจากฝนตกฟ้าลมนั่นละ ปัจจุบันนี้ฝนยังบ่ทันเซา ยังตกแย่ๆ อยู่ ท่านผู้ชมเนาะ แล้วก็นอนหลับไหลไป หากะตื่นมานี่แหละ ตื่นมาก็เห็นข้อมูลข่าวสารหลายสิ่งหลายอย่างที่เกี่ยวข้องกับตัวน้องอ้าย แล้วก็เกี่ยวข้องกับพ่อนกพงศกร เป็นภาพแห่งความประทับใจ หลายคนเห็นแล้วน้ำตาจะไหลอีหลี ด้วยความฮัก ด้วยความแพง ด้วยความเป็นห่วงเป็นใยเนาะ ทีแรกๆ ข้อยก็คิดว่าหม่องที่น้องอาอายอยู่นั่น มันน่าจะอยู่มอๆ ใกล้ๆ หรือว่าติดกัน อยู่ในอาณาเขตดินตอนเดียวกันกับสำนักงานซั้นดอก แล้วมันบ่แม่น ท่านผู้ชมเนาะ เห็นน้องอาอายมาถ่ายรูป มานอนอยู่เตียง นอนอยู่ห้องกับน้องซามินกับน้องมิลิน ทีแรกก็คิดว่ามันอยู่บ้านหลังเดียวกันกับซามินมิลินเนาะ แล้วคือสิบ่แม่น ท่านผู้ชม เพราะว่าผู้ถ่ายคลิปตอนพ่อนกพงศกรไปส่งลูกสาวหั่นละแม่นแม่ของน้องมิลินเป็นผู้ถ่าย นั่นหมายความว่าแต่ละค่ำแต่ละคืน น้องอาอายบ่ได้นอนกับน้องมิลินกับน้องซามินแม่นบ่ เฮาเห็นคลิปที่เขามาลิ้นนำกัน นอนอยู่เตียงเดียวกัน เห็นน้องซามินขี่หลังเอื้อยอาอาย หยอกไย้กันกับเอื้อยมิลินแบบนี้ ก็คิดว่าเขาเจ้าอยู่เฮือนหลังเดียวกัน และนอนกับนำกันเนาะ ซึ่งเป็นภาพบรรยากาศที่เบิ่งแล้วน้องอาอายก็คงจะบ่เศร้าบ่เหงา แต่ว่าความจริงได้ปรากฏขึ้นในค่ำคืนมื้อนี้ ค่ำคืนมื้อวานนี่แหละ น้องอาอายก็ได้มาลิ้นกับซามิน ลิ้นกับมิลิน เช่นเดียวกันคือทุกๆ มื้อ แล้วอยู่ทางด้านหน้าหั่นก็จะเห็นโครงสร้าง ก็คาดว่าน่าจะเป็นโครงสร้างของเวที เอาไว้ซ้อม เอาไว้ออดิชั่นต่างๆ นั่นแหละท่านผู้ชมเนาะ เฮาก็เห็นแบบนั้น แล้วมื้อคืนนี้ลูกสาวก็ลิ้นเอาซะจนเดิกจนดื่น จะให้ลูกสาวกลับผู้เดียว มันก็เป็นไปบ่ได้ แต่ว่าข้อยเชื่อว่านะ หม่องบ้านพักของน้องอาอายอยู่ก็คงจะบ่ห่างไกลจากสำนักงานพอปานใด ถ้าย่างไปก็น่าจะบ่ฮอดกิโลหรือว่ากิโลหนึ่งนี่แหละสูงสุด แต่ว่ามันก็ด้วยความเป็นเดิกเป็นดื่น ลูกสาวก็เริ่มโตเป็นสาวแล้ว พ่อก็เลยบ่ไว้ใจที่จะให้ลูกย่างไปผู้เดียว เดินไปผู้เดียว มันจึงก่อให้เกิดภาพบรรยากาศตัวนี้ ดังที่ทุกคนเห็นคลิปวิดีโอนี้ ให้ทุกคนไปเบิ่งซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปกันแล้วกันเนาะ ไปเลย ยายตายขั้นเก่า อ้อมบอกไม่ ฮะ เออ นั่นเอง ก็คือหลายขั้นเก่าอ่ะแม่ นี่ล่ะ ให้เคลียร์ก่อนนะแม่ มันติดแล้ว มันมีแนวเหยียบอยู่ มีอยู่ข้างหลัง มันมีแนวเหยียบหลังอยู่ ทุกคนเห็นแล้วเป็นจั่งใด มีความคิดความเห็นคือแนวใด เห็นภาพบรรยากาศแบบนี้ เห็นแล้วมันก็เป็นตาฮัก เป็นตาฮัก ด้วยความว่าพ่อก็เป็นห่วงลูกเนาะ ที่จริงในชุดนั้นพ่อคงจะพร้อมที่จะนอน พร้อมที่จะพักจะผ่อนแล้วเนาะ แล้วมันเพิ่นมาตามหาลูกบ่ เฮาก็บ่ได้เห็นคลิปแต่ต้นจนจบเนาะ มาตามหาลูกบ่ หรือว่าลูกสิกลับแล้ว มันมืด มันเดิกแล้ว ก็เลยว่า ฮ้องหาพ่อให้พ่อไปส่ง มันจึงเห็นภาพบรรยากาศรถเก่าๆ เนาะ รถเก่าๆ ยุค 90 ยุคพระเอก 90 ที่เขาเจ้ามักใช้กันรถอันนี้ สมัยก่อนยุค 90 ไผมีรถจักรแบบนี้ รถมอไซค์แบบนี้นี่ โอ้ ถือว่าเลิศหรูส่ำกับรถบิ๊กไบค์ทุกมื้อนี้ด้วยซ้ำไปเนาะ เห็นพ่อถอยเอารถออก แล้วก็เห็นน้องอายขึ้น ขึ้นแล้วก็ได้ยินเสียงน้องมิลินฮ้องใส่เอื้อย มันก็มีหม่องเหยียบอยู่ด้านหลังอยู่ ว่าซั่นเด้ บอกเอื้อยเพิ่นเหยียบใส่บ่อนพักเท้าด้านหลังหั้นนะ เห็นภาพบรรยากาศ โอ้ย เบิ่งแล้วก็ FC แฟนคลับก็สิน้ำตาไหลเด้อโอเนาะ ปกติแล้วเห็นน้องอายไปโรงเรียนก็ไปเอง ขี่มอไซค์ไปเอง มานี่ก็น่าจะขี่มอไซค์มาเองเนาะ มาสังเกตเนี่ย เจบ่าวลาวคิดย้อนหลังสังเกตไป ก็เลยว่าเห็น ว่าที่ผ่านมาเป็นหยังคือมีรถมอไซค์ห้างคันสีดำ น้องอายไปโรงเรียนเห็นใส่ชุดนักเรียนแล้วขี่รถมอไซค์มาจอด มาจอด และแม่นเฮือนเพิ่นห่างจากสำนักงาน อ๋อ ก็เป็นห่วงคือกันเด้อเนาะท่านผู้ชมเนาะ แต่ละมื้อคันกรณีว่าน้องมาหลิ้น มาหลิ้นเดิกๆ ดื่นๆ ค่ำมืดจืดตา ถึงว่าบ่เดิกเนาะ อยู่ในช่วง 8 โมงแลง 9 โมงแลงนี่ก็ให้ทุกคนไปส่งซะเนาะ ด้วยความเป็นห่วงเป็นใย หรือว่ามื้อนี้ค่ำคืนที่ผ่านมานี่น้องอายบ่ได้เอามอไซค์มาเองบ่ ก็เลยบ่ให้นางขี่ไปเอง พ่อก็ต้องได้ไปส่งเนาะ ต้องระมัดระวังไว้แน่ ตนเองก็เป็นคนโด่งคนดัง เป็นศิลปินผู้หนึ่งที่มีหน้ามีตา คนอื่นฮู้จักหลาย แต่ว่าความปลอดภัยมันก็มีบ่หลายเด้ ยิ่งโด่งดัง ยิ่งเขาฮู้ว่าเฮามีมาลงมาลัย ยิ่งเขาฮู้ว่าเฮามีเงินมีคำกำแก้ว เป็นศิลปินดัง ยิ่งต้องระมัดระวัง อยู่ทางลาวนี่เกิดปล้นกันทุกมื้อทุกมื้อเด้ จี้ปล้นกันน่ะ เกิดมา 30 ปี หาก็มีปีนี้ปีเดียว และเกิดขึ้น 2 เดือนนี่แหละ ติดต่อกันปล้นกันแล้วบ่ต่ำกว่าสี่ห้าราย ยังจับบ่ได้เทื่อ เพราะฉะนั้นนี่ ยิ่งเจริญยิ่งอันตราย ถ้าเป็นไปได้เจบ่าวลาวจะกลับคืนไปเป็นเด็กน้อย ยุคประมาณ 20 ปีหลัง บ่มีปล้น บ่มีจี้ แล้วลักเล็กขโมยน้อยกาบ่มี 10 ปีหลังผ่านไป 10 ปีหลังกลับคืนมานี่ เริ่มมีลักเล็กขโมยน้อย แต่ผ่านมา 10 ปีมาถึงปัจจุบันนี้เนี่ย ลักเล็กขโมยน้อยมันบ่ได้ มันได้ก็บ่คุ้มค่า ปัจจุบันนี้คือปล้นกันแล้วสังคม โอ้ย ต้องระมัดระวังเด้อท่านผู้ชมเนาะ เอาเรื่องราวความน่าฮักของพ่อลูกคู่บุญคู่นี้เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ใครเห็นคลิปนี้แล้วมีความคิดความเห็นคือแนวใด ดีอกดีใจบ่ น้ำตาจะไหลคือเจบ่าวลาวบ่ ก็ให้คอมเมนต์กันมาได้ พบกันใหม่ในคลิปหน้าเนาะ สบายดี